ބައެއް ފަހަރު އިންސާނާ ދުނިޔޭގަ ދިރި ހުންނައިރުގަ ދަރިން އެދޭ އަޅާލުމަށް ވުރެ، އެ އިންސާނަކު މަރުވުމަށްފަހުގަ ދަރިން ޞާލިޙު ރަނގަޅު އެ މައްޔިތާ ކުރާ ހެޔޮ ދުޢާގެ މަތީގަ ދެމިހުރީމަ، އެ މައްޔިތާ ނުވަތަ ބައްޕައެއް ނުވަތަ މަންމައަށް ކުރާ ފައިދާ މާ ބޮޑުވެގެން. ސަބަބަކީ ދުނިޔޭގަ ހުންނައިރު އެ އަޅާލާ އަޅާލުންތަކުން އެ ފައިދާ ލިބެން ދަރިފުޅު. އެހެންނަމަވެސް މައްޔިތާ މަރުވުމަށްފަހުގަ ދަރިން އެ މައްޔިތާއަށް ހެޔޮ ދުޢާ ކުރީމަ، އޭގެ ފައިދާ ލިބޭނީ މައްޔިތާއަށް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާންގަ ވަޙީ ކުރައްވަނީ ކޮންމެ ނަފްސެއްވެސް އެ ނަފްސަކަށް ﷲ ކަނޑައަޅުއްވާފައިވާ އަޖަލު ހަމަވުމަށްފަހުގަ ދެން ﷲ ލަސް ނުކުރައްވަތޭ. ﷲ އަކީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އަދި އެހެން އާޔަތެއްގަ ﷲ ވަޙީ ކުރައްވަނީ، كل نفس ذائقة الموت، ކޮންމެ ނަފްސެއްވެސް މަރުގެ ރަހަ ދެކޭނެތޭ. އިންސާނެއްގެ ޙަޔާތުގަ ދުނިޔެއިން އުފަންވުމާ، މަރުވުމާ، އަލުން ދިރުއްވުމާ، މި ތިން ކަންތަކަކީ އިންސާނާގެ ޙަޔާތުގަ އަންނަ އެންމެ މުހިއްމު ތިން ކަންތައް. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަބާރަކަ މުލްކު ސޫރަތުގަ ވަޙީ ކުރައްވަނީ، الذي خلق الموت والحياة ليبلوكم أيكم أحسن عملا. ތިޔަބައިމީހުން މަރުވުމާ ދިރުން ﷲ ލެއްވީ، ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ރަނގަޅު ޢަމަލު ކުރަނީ ކާކުތޯ ބެލުމަށްޓަކައި. އަހަރުމެން ކުރަން ހުރި ކަންތައްތައް ބައިވަރު އެބަހުރި، އަހަރުމެންނަށް ނުކުރެވި ކަންތައްތައް އެބަހުރި ބައިވަރު، އަހަރުމެން ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތައް ބައިވަރު އެބަހުރި. ދިރި ހުރުމަކީ މިއަދުވެސް އަޅުގަނޑުމެން ދުނިޔޭގަ މި ތިބި ތިބުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާ ވަރަށް ބޮޑު ފުރުޞަތެއް. ވަރަށް ބޮޑު ފުރުޞަތެއް ދިރިހުރުމަށް. އެ ފުރުޞަތުގެ ބޭނުން ހިފާށޭ ﷲ ވަޙީ ކުރައްވަނީ. މަރު ވީމަ އެހިސާބުން އޭނާގެ ޢަމަލުތައް ބަންދުވި. ދެން އޮތީ އެމީހާ ދުނިޔޭގަ ކޮށްފަ ހުރި ހެޔޮ ޢަމަލުތައް އަދި އޭނާގެ ޞާލިޙު ދަރިފުޅު ކުރާ ދުޢާޔާ އޭނާގެ ކޮށްފަވާ ދެމިހުންނެވި ޞަދަޤާތާ މިކަހަލަ ދެތިން ކަމެއް. އެހެންވީމަ ކަށްވަޅުގެ މަރުޙަލާއަކީ ވަރަށް މުހިންމު މަރުޙަލާއެއް. އަޅުގަނޑުމެން މިތާ ތިބެގެން މި މައްޔިތާއަށް ސާބިތުކަން ދެއްވާ، މި މައްޔިތާއަށް ﷲ ގެ ރަޙްމަތާ ފުއްސެވުން ދެއްވާތޯ، އެ ތިން ސުވާލަށް ޖަވާބު ދިނުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާތޯ އަޅުގަނޑުމެން މިތާ ކުރާ ދުޢާއަކީ ވަރަށް މުހިންމު ދުޢާއެއް. މައްޔިތާ މަރުވުމަށްފަހުގަ އެންމެ މުހިންމު ކަމަކީ އެ މައްޔިތެއްގެ ދަރިން ކުރާ ޞާލިޙު ހެޔޮ ދުޢާ. އެ ދުޢާ އެ މައްޔިތާއަށް ފައިދާ ކުރުމަށްޓަކާ އެ ދަރިފުޅު ވާންޖެހޭނެ ޞާލިޙު ދަރިފުޅަކަށް. އޭގެ މާނައަކީ އީމާންވެ، ނަމާދު ޤާއިމްކޮށް، ޒަކާތްދީ، ރޯދަ ހިފާ އަދި އެހެނިހެން ރަނގަޅު ޢަމަލުތައް ކުރާ ދަރިއަކަށް ވެގެން އެ މައްޔިތާއަށް ކުރާ ސަވާބާ ފައިދާ ބޮޑުވެގެން. ބައެއް ފަހަރު އިންސާނާ ދުނިޔޭގަ ދިރި ހުންނައިރުގަ ދަރިން އެދޭ އަޅާލުމަށް ވުރެ، އެ އިންސާނަކު މަރުވުމަށްފަހުގަ ދަރިން ޞާލިޙު ރަނގަޅު އެ މައްޔިތާ ކުރާ ހެޔޮ ދުޢާގެ މަތީގަ ދެމިހުރީމަ، އެ މައްޔިތާ ނުވަތަ ބައްޕައެއް ނުވަތަ މަންމައަށް ކުރާ ފައިދާ މާ ބޮޑުވެގެން. ސަބަބަކީ ދުނިޔޭގަ ހުންނައިރު އަޅާލާ އަޅާލުންތަކުން އެ ފައިދާ ލިބެން ދަރިފުޅު. އެހެންނަމަވެސް މައްޔިތާ މަރުވުމަށްފަހުގަ ދަރިން އެ މައްޔިތާއަށް ހެޔޮ ދުޢާ ކުރީމަ، އޭގެ ފައިދާ ލިބޭނީ މައްޔިތާއަށް. މައްޔިތާއަށް ކުރާ ފައިދާއަކީ އެއީ ވަރަށް ބޮޑު ރަޙްމަތެއް. އެންމެ ދުޢާއަކުން ވެސް ވަރަށް ބޮޑު ރަޙްމަތެއް މައްޔިތާއަށް ލިބިގެން ހިނގާދާނެ. އެހެންވީމަ ޞާލިޙު ދަރިފުޅު ޞާލިޙު ޢަމަލުކޮށް މަންމައަށާ ބައްޕައަށް ހެޔޮ ދުޢާ ކުރުންމަތީ ދެމިތިބެންވާނެ. މިތާ ތިބި ވަރަށް ގިނަ މީހުންގެ މަންމަޔާ ބައްޕަ ނުވަތަ ޢާއިލާ މީހުން ވެސް މަރުވެ ނިޔާވެފަ ވާނެ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން އަލުން ހަނދާންކޮށް، އެމީހުން މަތިން ހަނދާންކޮށް، އެމީހުންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރަން ފަށަންވީ. ކުރިއަށް އޮތީ ބަރަކާތްތެރި ރަމަޟާން މަސް ވީމަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަޅުގަނޑުމެން މިއަދު މި ދިރިތިބި ދިރިތިބުމުގެ ފައިދާ ހެޔޮ ޢަމަލު ކުރުންމަތީ އަލުން ރަނގަޅު ކުރަން، ނުކުރެވި ހުރި ކަންތައްތައް ކުރަން އާ ޢަޒުމަކާއެކީގަ ޞާލިޙު ޢަމަލާގެން ކުރިއަށް ދިޔުމަށް. ލޯމަތިން ގެއްލިދާނެ ނެތަސް ބޭނުމެއް، ނާރަކުން ފެން އަޅާ ފޫރުކާ ދުން އަޅާ ލޯ މަރާލަން ޖެހޭނެ ނެތަސް ބޭނުމެއް. ރޯމަހެންހެން ތެޅޭނެ ހިތާ ޖިސްމުވެސް. ރޯމަހެންހެން ތެޅޭނެ ހިތާ ޖިސްމުވެސް، ފޯރުވައިދޭން އެދޭނެ ކިޔާ އިސްމުވެސް، ބާރަކުން ގަދައަށް އަމުރު ގެންދަން ދިރުން ލޯ މަރާލަން ޖެހޭނެ ނެތަސް ބޭނުމެއް، ލޯމަތިން ގެއްލިދާނެ ނެތަސް ބޭނުމެއް.